거만한 대감님과 작은 이슬방울. 옛날 아주 먼 옛날 넓고 기름진 땅을 가진 김대감이라는 분이 살고 있었습니다. 김대감님은 어찌나 부자인지 그의 저택은 마을에서 가장 컸고 금과 비단으로 꾸며져 눈이 부실 지경이었어요. 수십 명의 하인들이 밤낮으로 그를 모셨고 산의 진미가 가득한 식탁은 매일 차려졌죠. 김대감님은 세상 모든 것이 자기 발 아래에 있는 듯 거만했습니다. 김대감님은 오직 크고 화려한 것만을 귀하게 여겼습니다. 밤하늘의 밝은 달이나 웅장한 산봉우리는 칭찬했지만 길가의 작은 풀꽃이나 돌멩이는 발로 툭툭 차며 하찮게 여겼습니다. 하인들이 조금이라도 작은 실수를 하면 불같이 화를 냈고 밥상에 차려진 음식도 조금만 마음에 들지 않으면 남은 음식을 통째로 버리곤 했어요. 흥고작 이런 하찮은 것들이 내 눈에 찰 리가 있느냐. 그는 늘 이렇게 큰 소리를 쳤습니다. 특히 김대감님의 자랑은 저택 뒤편에 펼쳐진 거대한 과수원이었습니다. 수백 그루의 사과나무들이 줄지어 서 있었고 가을이면 탐스러운 사과가 주렁주렁 열려 마을 사람들의 부러움을 샀지요. 그는 이 과수원 덕분에 더 큰 부자가 될 수 있었기에 이 과수원만을 유독 아꼈습니다. 하지만 그는 사과나무 한 그루 한 그루를 돌보는 대신 그저 내 과수원은 본래 훌륭하다며 거만하게 으스댈 뿐이었습니다. 그러던 어느 날부터인가 김대감님의 과수원에 이상한 일이 벌어지기 시작했습니다. 해마다 주렁주렁 열리던 사과들이 조금씩 작아지고 맛도 덜해지는 것이었어요. 처음에는 대수롭지 않게 여겼습니다. 올해는 날씨가 좋지 않았나 보군. 아니면 하인들이 제대로 돌보지 않은 게야. 김대감님은 하인들을 더욱 다그치고 비싼 비료를 사다 뿌렸습니다. 하지만 사과나무들은 여전히 시들시들했고 그나마 열린 사과도 빛깔이 좋지 않았습니다. 점점 더 많은 사과나무가 병들기 시작했습니다. 나무잎은 누렇게 변하고 가지는 말라갔습니다. 김대감님은 거대한 과수원을 살리기 위해 더 많은 돈을 썼습니다. 유명한 약재를 구해오고 먼 곳에서 나무를 잘 아는 사람을 불러 치료하게 했습니다. 하지만 그 어떤 방법도 효험이 없었습니다. 거대한 과수원은 점점 생기를 잃어갔습니다. 대감님, 아무래도 이 과수원은 희망이 없는 듯합니다. 땅의 기운이 다한 것 같습니다. 결국 과수원을 포기하라는 청천벽력 같은 말을 듣게 되었습니다. 김대감님은 분노했습니다. 말도 안 돼. 이 거대한 과수원이 어떻게 한순간에 죽을 수 있단 말인가. 그는 자신의 눈앞에서 엄청난 재산이 사라지는 것을 보며 밤잠을 이루지 못했습니다. 과수원이 시들자 김대감님의 재산도 급격히 줄어들기 시작했습니다. 그의 명예도 땅에 떨어졌죠. 하인들도 하나둘씩 떠나갔고 화려했던 저택에는 점점 적막감이 감돌았습니다. 김대감님은 영문을 알 수 없었습니다. 그토록 많은 돈을 들이고도 왜 이 하찮은 문제 하나 해결하지 못했는지 이해할 수 없었죠. 어느새 김대감님은 자신의 거대한 저택에 홀로 남겨진 신세가 되었습니다. 화려했던 옷들은 빛을 잃었고 산의 진미 대신 마른 나물로 끼니를 때워야 했습니다. 그는 한숨을 쉬며 정원을 거닐다가 우연히 땅바닥에 쪼그리고 앉았습니다. 그리고 그때 그의 눈에 아주 작은 것이 들어왔습니다. 바로 이름 모를 작은 풀잎 하나였습니다. 그 풀잎은 다른 풀들처럼 바싹 말라 있었지만 그 끝에는 작은 이슬방울 하나가 반짝이고 있었습니다. 김대감님은 난생 처음으로 그렇게 작은 것에 시선을 고정했습니다. 어쩌면 이리 작고 하찮은 풀잎에 이슬방울 하나가 저리도 영롱하게 매달려 있을까. 그는 조심스럽게 손가락을 내밀어 이슬방울을 만져보았습니다. 차갑고 투명한 이슬방울의 촉감에 김대감님의 마음이 묘하게 울렸습니다. 그는 풀잎 주변을 살피기 시작했습니다. 그동안 거대한 나무들만 보느라 눈에 들어오지 않던 작은 벌레들,
흙 속의 미생물들, 풀뿌리를 갉아먹는 작은 해충들이 보이기 시작했습니다. 그는 깨달았습니다. 과수원이 시든 이유가 바로 이 작은 것들에 있었음을. 김 대감님은 오직 큰 이득만을 쫓느라 보이지 않는 곳에서 균형을 이루고 있던 수많은 작은 생명과 자연의 이치를 무시했던 것이었죠. 그는 즉시 작은 것들을 보살피기 시작했습니다. 돋보기로 해충을 찾아 손으로 잡고 작은 흙더미를 옮겨 풀뿌리에 덮어주고 마른 나뭇가지에 남아있는 작은 이슬방울을 모아시든 풀잎에 조심스럽게 떨어뜨려 주었습니다. 이제 그는 자신의 거대한 과수원 대신 저택 구석에 남아있는 단 한 그루의 시들한 나무를 돌보는데 모든 정성을 쏟았습니다. 나무 주변의 작은 풀들을 살피고 돌멩이 하나하나도 소중히 여겼습니다. 김 대감님의 진심 어린 보살핌 덕분이었을까요? 아니면 작은 것에 귀 기울이는 그의 마음이 하늘에 닿았던 걸까요? 놀랍게도 그 작은 나무에 시들었던 가지에서 새파란 싹이 돋아나기 시작했습니다. 김 대감님은 기뻐서 어쩔 줄을 몰랐습니다. 그는 이제 매일 새벽 나무에 맺힌 작은 이슬방울들을 소중히 모아 나무의 뿌리에 뿌려주었습니다. 그 작은 이슬방울들이 모여 시들었던 나무의 생기를 불어넣어 이끌어주는 것을 보며 그는 진정한 감사의 마음을 배웠습니다. 그 작은 나무는 점점 자라나 풍성한 잎을 맺었고 이듬해 봄에는 아름다운 꽃을 피웠습니다. 그리고 가을에는 단 하나의 하지만 세상에서 가장 달콤하고 향기로운 사과가 열렸습니다. 그 사과는 크고 탐스러웠으며 한 입 베어 물면 꿀보다 달콤하고 그 향기는 온 마을에 퍼져나갔습니다. 이 사과는 그 어떤 보석보다 귀했습니다. 그것은 김 대감님이 작은 것을 소중히 여기는 마음으로 얻은 진정한 결실이었기 때문입니다. 김 대감님은 이제 더 이상 거만한 부자가 아니었습니다. 그는 이 작은 사과를 혼자 먹지 않고 마을 사람들과 나누었습니다. 그의 변한 모습에 감동한 마을 사람들은 다시 그에게 마음을 열었고 그를 존경하기 시작했습니다. 김 대감님은 비록 예전처럼 많은 재산을 가지지는 못했지만 마음속은 그 어느 때보다 풍요로웠고 진정한 행복이 무엇인지 깨달으며 평화롭게 여생을 보냈답니다. 이 이야기처럼 우리는 때로 크고 화려한 것만을 쫓으며 주변의 작고 소중한 것들을 놓치고 살 때가 있어요. 하지만 세상의 모든 큰 것들은 작은 것들이 모여 이루어진다는 것을 잊지 마세요. 작은 풀잎 하나, 작은 이슬방울 하나, 작은 노력 하나라도 소중히 여기는 마음이 있다면 우리는 진정한 행복과 큰 복을 만날 수 있답니다. 가장 값진 선물은 언제나 우리 가까운 곳, 작은 것에 숨어 있을 수 있다는 것을 기억하세요.